ও দেখউক্কা আপনারা, কত বড় জাহাজ, একটা গ্রামর মতো একটা জাহাজ। ও গেট থাকি ছাড়ছিল টাইটানিক, এ বিষয়ে একটু আলাপ করবা। এখন আমি আইছি আপনারা সাউথহ্যাম্পটন ওয়েস্ট কি, আপনারা দেখউক্কা, সিলেটি অনলাইনর যেরা আছইন, আমরা ভিউয়ার্স সকল। ও অইলো কি আমরা দেশি লাল শাক, পুরা বাংলাদেশি স্টাইলে আমরা যেটা চাইছিলাম, আমরা, এটা অইলো গিয়া কালা ভুনা গরুর মাংস, আর অইলো গিয়া চাটনি তো আপনারা দেখো কত জাতর চাটনি আছে, আর গিয়া হাঁস আর বাঁশ দিয়া রান্ধা অইছে। মানে আজকে যে আমরা খাইরাম, আমরা পুরা একবারে সিলেটি স্টাইল, আমরা মানে আমরা যেগুলা খাই আর কি সব সময় আমরা, বিশেষ করিয়া দেশো যেটা আমরা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। সিলেটি অনলাইন চ্যানেলর পক্ষ থাকিয়া সবাইরে জানাইরাম শুভেচ্ছা। আশা করি সব ভালা আছইন, দেশ বিদেশের যে যিনো আছইন সব ভালা থাকউক্কা। আমি আজকে সিলেটি অনলাইনর পক্ষ থাকিয়া আপনারারে সবরে দেখাইমু ইউকের সাউথহ্যাম্পটন থাকিয়া। আমি শামীম মাতরাম এবং আমার লগে আছইন জনাব মুহিবুর রহমান, আমার লগে আছইন আপনারা খুব পরিচিত মানুষ আমরা মৌলভীবাজারর কমরু খান, এবং আমার লগে আরো আছইন ইউনিটি অফ মৌলভীবাজারর সম্মানিত সভাপতি, এবং আরোকজন মানুষ আমার লগে আছইন খুবই সুপরিচিত মৌলভীবাজারবাসীর সুপরিচিত মানুষ এবং একজন ছাত্রনেতা, প্রবীণ ছাত্রনেতা জনাব আমজাদ সানি। আমরা এখন রওয়ানা দিছি আমরা সাউথহ্যাম্পটনর উদ্দেশ্যে। ইনশাল্লাহ আপনারা সাউথহ্যাম্পটন গিয়া আমি সব কিছু দেখাইমু। আপনারা জানইন হয়তো বা এখানে খুব সুন্দর ভিউ আছে, আপনারা দেখতা পারবা যেখান থাকিয়া টাইটানিক ছাড়িয়া গেছিল। এই জায়গাটা দেখাইবার চেষ্টা করমু, আপনারা আমরার লগে থাকবা সিলেটি অনলাইনর। ইনশাল্লাহ আপনারা সব কিছু দেখবা এবং অনেক সুন্দর জায়গা সাউথহ্যাম্পটন। এবং সাউথহ্যাম্পটন গেলে আমি আরো পাইমু, আমার ইনো আছইন, আমার এক ভাই আছইন লিটন চৌধুরী, তান লগেও দেখা অইবো ইনশাল্লাহ। আমরা লাইভ করমু, আপনারা সবে দেখবা। খুবই সুন্দর জায়গা, এখান থাকি আপনারা যদি আইন কুনুদিন তাইলে আইল অফ হোয়াইট আইতা পারবা। একটা হলিডে প্লেস আছে আইল অফ হোয়াইট এবং রাইট, আপনারা যদি আইন ঘুরিয়া যাইবা, খুব সুন্দর প্লেস এটা। আমরা সিলেটি অনলাইনর পক্ষ থাকি আপনারা রেড জেট সহ আমরা বড় বড় জাহাজ অকল দেখানির চেষ্টা করমু। আমরা যখন আমরা ইনো যাইমু, যাওয়ার পরে আর আপনারা দেখবা, এখন আপনারা একটু আলাপ আলোচনা করবা আমার জনাব মুহিব ভাইয়ে। হ্যালো কউক্কা মুহিব ভাই আপনে। আসসালামু আলাইকুম সিলেটি অনলাইন ভিউয়ার্স, আপনারা এখন আমরা লাইভ দেখেন, আজকে খুবই সুন্দর দিন করছে। আমরা লন্ডন থাকি রওনা দিয়া প্রায় 2 ঘন্টা লাগছে, আমরা সাউথহ্যাম্পটনর কাছাকাছি পৌঁছি গেছি ইনশাল্লাহ। আর যেলা ভাই সাহেব কইছইন, অন থাকি আর আপনারা কিছু ফ্লাইট দেখাইমু, দেখাইতে পারবো, হয়তো জাহাজ আছে অলরেডি। জয়, জয়, জয়। না, কিছু দেখাইমু আমরা জাগাত গিয়া ইনশাল্লাহ, সবরে দেখাইমু। আমার সম্মানিত সভাপতি সাহেব, ইউনিটি অফ মৌলভীবাজারও কিছু কউক্কা। আসসালামু আলাইকুম, ভিউয়ার যতজনে দেখরা, আমার সালাম, দোয়া, শুভেচ্ছা রইল। আর সাউথহ্যাম্পটনের উদ্দেশ্যে রওনা দিছি আজকে। আইছি অলরেডি, আমরা পৌঁছি গেছি। অলরেডি পৌঁছি গেছি। আমরা যতটুকু দেখাইবার অবশ্যই আমার শামীম ভাই দেখাইবা। আর আপনারা সিলেট অনলাইন সাথে থাকবা। ধন্যবাদ। আসসালামু আলাইকুম। সিলেটি অনলাইন টিভির সম্মানিত কলা কুশলী সবাইরে, দেশ এবং প্রবাসের সবাইরে আন্তরিক মুবারকবাদ জানালাম। আল্লাহ সুবহানাহু ওয়া তাআলার রহমত আশা রাখি আপনারা সব ভালা আছইন, যে যেনো থাকবা এই মহামারী, এর ভিতরে আল্লাহ সুবহানাহু ওয়া তাআলা সবাইরে হেফাজত রাখা দোয়া করি। বর্তমানে আমরা আছি লন্ডনের সাইডে, আমরা বাইরে আইছি, সাউথহ্যাম্পটনে আছি বর্তমানে। খুব সুন্দর একটা এলাকা। এখানে আপনারা দেখবা আমাদের এখানে শামীম চৌধুরী ভাই আছেন, আপনারা দেখাইবা, তার সবগুলো শেয়ার করবা। এখানে আউটসাইডিং আছে, বিভিন্ন প্লেস আছে। ধন্যবাদ সবাইকে, ভালো থাকবা, আসসালামু আলাইকুম। এখন কথা কইবা আমরার সিলেটি অনলাইনো আমরার কমরু খান ভাই, প্লিজ কিছু কউক্কা। আসসালামু আলাইকুম, সিলেটি অনলাইনর সম্মানিত ভিউয়ার সকল। সেক্রেটারি। আপনারা আশা রাখি সব ভালা আছইন, দোয়া করি আপনারা ভালা থাকতা। আর আজকে আমরা শামীম ভাইর লগে আইছি সবে সাউথহ্যাম্পটন টাউনটা দেখতাম আমরা। আর লন্ডন থাকি, লুটন থাকি, নিউপোর্ট থাকি আমরা কয়েকজন বড় ভাই, আমরা বন্ধু সকল আইছি, আমরা অনো যাইরাম। আর আপনারারে এই সিটিটা আমরা দেখাইবার চেষ্টা করবো শামীম ভাইর মাধ্যমে। আর আপনারা দোয়া করবা, সবসময় থাকবা সিলেটি অনলাইনর লগে। আমরা আপনারার লগে আছি। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আপনারা হয়তো বা জানতা পাররা, আমরা সিলেটি অনলাইনর পক্ষ থাকি আমরা অনেক কিছু কাজ করার চেষ্টা কররাম দেশে বিদেশে। এবং আপনারা যদি এলাকাত কুনু ডিজেবল মানুষ থাকে, বিশেষ করিয়া যদি কুনু ডিজেবল থাকে, যে যার পাও নাই, চলতেও পারইন না, তারার লাগি আমরা সিলেটি অনলাইনর পক্ষ থাকি আমরা কিছু হুইল চেয়ার দেই। প্রত্যেক মাসে একটা দুইটা যায় আমরা এই সিলেটি অনলাইনর পক্ষ থাকিয়া। এবং আপনারা হয়তো বা জানইন সবেউ যে আমরা সিলেটি অনলাইনর পক্ষ থাকিয়া আমরা কিছু ফান্ডরাইজিং করি, যে আমরা গরিব অসহায় মানুষ যেরা আছইন, তারার লাগি, দেশর মানুষর লাগি কাজ করি এবং মসজিদ মাদ্রাসার সবগুলো আমরা লাইভ ধরিয়া তুলি। সিলেটি অনলাইন অমন মানুষ অকলতর লগে আছে, আলহামদুলিল্লাহ, যে গরিব অসহায় মানুষ এবং আমরার দেশর যে মসজিদ মাদ্রাসা লইয়া এবং সৌন্দর্য ধরিয়া তুলার লাগি আমরা সিলেটি অনলাইনটা ক্রিয়েট করা অইছে। ইনশাল্লাহ আপনারা লগে থাকুক্কা, আপনারারে সব কিছু দেখাইমু। আমরা বর্তমানে সাউথহ্যাম্পটন আইছি ইনশাল্লাহ। দেখউক্কা আপনারা কত সুন্দর ভিউ। আমরা সাউথহ্যাম্পটন সি সাইডে আইছি আমরা। দেখউক্কা একটু, খুব সুন্দর জাগা অকল। দেখাইমু আপনারারে, রাস্তা সব কিছু আমি দেখাইমু ইনশাল্লাহ, লগে থাকুক্কা আপনারা সব। আর খুব সুন্দর জাগা ইটা, আমরার খুব আরামর বাতাস লাগে। আপনারা হয়তো বা হুনতা পাররা রেকর্ডও যে বাতাস আইর। ইটা একটা ইন্ডিয়ান রেস্টুরেন্ট, নাম অইলো গিয়া কুটি। সাউথহ্যাম্পটন কুটি রেস্টুরেন্ট কইলে যে কুনু জনে চিনবো। আপনারা দেখইন, ইনশাল্লাহ আপনারারে সব কিছু দেখাইমু, আপনারা লগে থাকুক্কা। অউ দেখউক্কা ইয়া একটা, ইটা আপনার আমরার দেশো ফেরি কয়, ইটা ফেরি আইয়া লাগের ঘাটো, গাড়ি ঘোড়া লইয়া আইয়া ফেরি আইছে। দেখতে থাকুক্কা, লগে থাকুক্কা, এনজয় করুক্কা। আর খুব সুন্দর একটা জাগা। আমরা আস্তে আস্তে জাজর জাজর লইয়া যাইমু, আপনারা দেখবা আপনারা সমুদ্র সৈকত, খুবই সুন্দর, নাইস প্লেস। দেখে উপভোগ করুক্কা, সিলেটি অনলাইনর লগে থাকুক্কা। অনেক, ইনো হাজার হাজার মানুষ আয়, হয়তো আমরা কোভিড-19র লাগি মানুষ অখন খুব বেশি আইরো না। আপনারা সারা ওয়ার্ল্ডর মধ্যে যে একটা ভাইরাস আইছে কোভিড-19, অগুর লাগি। অউ দেখো একটা বড় জাহাজ আইয়া অখানো লাগছে, দেখতা পাররা আপনারা ইনশাল্লাহ। আর দেখউক্কা সব কিছু ইনশাল্লাহ আস্তে আস্তে আপনারারে দেখাইমু আমরা সিলেটি অনলাইনর পক্ষ থাকিয়া। আপনারা এনজয় করুক্কা, লগে থাকুক্কা। আর আপনারা জানইন আমরা সিলেটি অনলাইন গরিব অসহায় মানুষর পাশে আছে দেশো, এবং মসজিদ মাদ্রাসাত অনেক লাইভ করছে। আপনারা অনেকে ডোনেশন করছইন, আল্লায় সবর ডোনেশনরে আল্লায় কবুল করুক্কা। অনেক গরিব মানুষ অকলতরে আপনারা সাহায্য করছইন, আমরা স্বইচ্ছা আপনারা লাইভ, আমরা লাইভ করার পরে সিলেটি অনলাইনর পক্ষ থাকিয়া আপনারা অনেকে সাহায্য করছইন গরিব অসহায় মানুষ অকলতরে। ইনশাল্লাহ আমরা আরও দেখানোর, অউ সাইডে আরও আছে, আপনারা জাহাজ দেখউক্কা, অনেক কিছু আছে আপনারা দেখতা পাররা। ইনশাল্লাহ সব কিছু দেখাইমু, সুন্দর ভিউ আছে, আপনারা দেখবা। অউ দেখউক্কা জাহাজ আইয়া লাগছে, ইনশাল্লাহ আমি দেখাইমু। আমরার সাউথহ্যাম্পটন থাকি আমরার টাইটানিক ছাড়িয়া গেছিল ইনশাল্লাহ। অখান থাকি টাইটানিক ছাড়িয়া গেছিল ইনশাল্লাহ। আমি সব কিছু দেখাইমু, যেহেতু আইছি ইনশাল্লাহ দেখাইমু আপনারারে। আমার লগে আছইন সাউথহ্যাম্পটনর লিটন ভাই, তান বাড়ি মৌলভীবাজার উলুয়াইল। দেখউক্কা আপনারা কত বড় জাহাজ, একটা গ্রামর মতো একটা জাহাজ সাউথহ্যাম্পটন। কইছলাম জাহাজ দেখাইমু আপনারারে, বুঝছইন? বহুত বড়, অনেক। ইখান থাকি সব জাহাজ অকল ছাড়ে, বড় বড় জাহাজ ইনশাল্লাহ। অউ দেখউক্কা আরো আছে, অউ দেখউক্কা আরো কতটি লাগছে। আইরো। দেখছইন, আপনারা দেখউক্কা, উপভোগ করউক্কা, সিলেটি অনলাইনর লগে থাকউক্কা। অউ দেখউক্কা, ইটা red jet, red panel, অউ দেখউক্কা। ইটা একটা ফেরি, ইটা মানুষ পারাপার করে। বুঝছইন নি কিতা কইছি? আপনারা সব ভালা থাকবা। আর আপনারা সিলেটি অনলাইনরে সাপোর্ট করউক্কা ইনশাল্লাহ। আর খুব সুন্দর ভিউ দেখা যাইবো ইখান থাকি, বুঝছইন নি? ইতা অখান থাকি অনো পার করইন, আমরার দেশো যে নৌকার লাখান, পয়সা দিয়া অখান থাকি অনো নিয়া পার করিয়া দেয়। আর দেখউক্কা কত বড় একটা জাহাজ, খুব সুন্দর। বুঝছইন নি? আপনারা দেখতে থাকউক্কা ইনশাল্লাহ। অউ গেট থাকি ছাড়ছিল টাইটানিক, এ বিষয়ে একটু আলাপ করবা আমরার সাউথহ্যাম্পটন তাইন বসবাস করইন আমরার লিটন চৌধুরী ভাই। একটু তো এ বিষয়ে যদি আপনে আমরারে কইন আখিন যে টাইটানিক অখান থাকি তো ছাড়িয়া গেছিল না নি? জি, জি, আসসালামু আলাইকুম। আর সাউথহ্যাম্পটন, যখন টাইটানিক পয়লা ছাড়ে, তখন সাউথহ্যাম্পটন ডকস, অখান থাকি টাইটানিক ছাড়িয়া গেছে। যে আপনারা টাইটানিকটা অখান থাকি ছাড়িয়া গেছে। অউ অইলো যে আপনারা টাইটানিক তো সবই সারা ওয়ার্ল্ডর সবেউ জানইন যে টাইটানিক যে জাহাজটা অখান থাকি ছাড়িয়া গেছিল। দেখউক্কা আপনারা, অউ আছিল রাস্তা, ইটা অনেক পুরানা অইগেছে এই জাগাটা, বাট এর বাদেও আইলাম একটা ঐতিহ্য ধরিয়া তুলার লাগি, যে আপনারা অনেকেউ হয়তো বা জানইন না, অনেকেউ জানইন, বিশেষ করিয়া আপনারারে দেখাইরাম আমি সব কিছু। অউ দেখউক্কা, ইতাত সুন্দর সুন্দর জাগা আছে ইনশাল্লাহ। আপনারা দেখউক্কা, ওখান থাকি গেছিল টাইটানিক ছাড়িয়া, বুঝছইন নি? অনেক সুন্দর একটা জাগা। যদি আপনারা আইন, ইউকের মধ্যে কেউ হলিডে আইন, আপনারা আইবা সাউথহ্যাম্পটন, আপনারা আইবা, আইলে ইনশাল্লাহ আপনারা সব কিছু দেখতা পারবা। ও দেখউক্কা বড় বড় জাহাজ অকল আইয়া ওখানো লাগছে। আমরা একটু পরে ও সাইডে যাইমু। আর আসলে এ সাইডেদি যাওয়ারও পথ নাই, তারা এটা বেড়া দেওয়া, এটা গেট আছে, গেটে যাওয়া লাগে। টাইটানিক যেটা ছাড়িয়া গেছিল মেইনলি ওখান থাকি, ও অইলো গিয়া টাইটানিকর যে গেট, ও গেট অইলো গিয়া টাইটানিক ওখান থাকি ছাড়িয়া গেছে। যে আপনারা সব সময় থাকবা আমরা সিলেটি অনলাইনর লগে, ইনশাল্লাহ আমরা সুন্দর সুন্দর জিনিস দেখাইবার চেষ্টা করমু সিলেটি অনলাইনর পক্ষ থাকিয়া। আপনারা জানইন আমরা দেশো যেরা আছইন অ্যাডমিন ভাই অকল, ইউকের মধ্যে যেরা আছইন, তারা ভেরি হার্ডলি কাম কররা এই সিলেটি অনলাইনর লাগি। অনেক গরিব অসহায় মানুষর পাশে গিয়া তারা দাঁড়াইরা, অনেক মাদ্রাসা মসজিদর সামনে গিয়া তারা লাইভ কররা, তারা অনেক কষ্ট কররা দিনে রাইতে। আপনারা সবে তারার লাগি দোয়া করবা। আমার ব্যক্তিগত পক্ষ থাকিও আমি তারারে অসংখ্য ধন্যবাদ জানাই যে তারা সিলেটি অনলাইনর লাগি এত কষ্ট কররা, ভালা ভালা জিনিসগুলা ধরিয়া তুলরা। আর ভিউয়ার্স, সম্মানিত ভিউয়ার্স, আপনারা দেখউক্কা, একটা নাইস প্লেস অইলো গিয়া এটা সাউথহ্যাম্পটন। ও জাগা থাকিয়া টাইটানিক ছাড়িয়া গেছে। ইনশাল্লাহ দেখইন আপনারা সবে দোয়া করবা, সিলেটি অনলাইনর লগে থাকউক্কা, যেলা সিলেটি অনলাইন আপনার আমার পাশে আছে, ইনশাল্লাহ ভবিষ্যতে থাকবো। এখন আমি আইছি আপনারা সাউথহ্যাম্পটন ওয়েস্ট কি, আপনারা দেখউক্কা, সিলেটি অনলাইনর যেরা আছইন আমরা ভিউয়ার্স অকল, খুব সুন্দর একটা ভিউ এখানে দেখা যাইব, ওয়েস্ট কি সাউথহ্যাম্পটন। খুব সুন্দর জাগা। আর একটু পরে আপনারারে লইয়া যাইমু, জাহাজ টাজ দেখাইমু। আর ওই লাগে আমরা ইউনিটি অফ মৌলভীবাজারর যেরা আছইন, সব ভাইয়াইন অকল, ইনশাল্লাহ সবর লগেও দেখা অইব। আপনারা লগে থাকউক্কা। ওয়েস্ট কি আপনারা দেখউক্কা, এটা সাউথহ্যাম্পটন পড়ছে, খুব একটা বড় শপিং সেন্টার, এটার ভিতরে সব কিছু আছে। ইনশাল্লাহ আপনারা দেখইন। আর ও আমরা তো কমরু খান ভাই আছইন তাইন, ইনশাল্লাহ আপনারা দেখবা। ও সামনে আছে, আমরা সি সাইডেও যাইমু একটু পরে, যেখান থাকি আপনারা আইল অফ হোয়াইট এবং রাইড, যেখান থাকি এই বোট যায়, অবশ্যই আপনারারে দেখাইমু সব কিছু। লগে থাকউক্কা আপনারা, ইনশাল্লাহ। আপনারা একটা জিনিস দেখতা পারবা, এটা second world war যেটা অইছিল, যে জাহাজ অকল আইয়া লাগতো, এ বিষয়ে একটু বিস্তারিত জানাইবা। আমরার সাউথহ্যাম্পটন বসবাসরত থাকইন আমরার মৌলভীবাজারর লিটন ভাই, আপনে যদি একটু বিস্তারিত আমরারে জানাইন সিলেটি অনলাইনে এই ওয়ালর সম্পর্কে একটু তা যদি জানাইন আপনে, তে আমরা বুঝতাম পারমু আর কি। আসসালামু আলাইকুম রহমতুল্লাহি বারকাতু। সিলেটি অনলাইন প্ল্যাটফর্মর সকলরে আমার পক্ষ থেকে সালাম এবং শুভেচ্ছা। আসলে এখানে তো সাউথহ্যাম্পটনর একটা স্মৃতি হিসাবে তারা রাখছইন। এটা দ্বিতীয়, আমি যতটুকু জানছি, দ্বিতীয় বিশ্ব ওয়ার্ল্ড যুদ্ধ যেগুলা হইছিল, তখন ওখানো আর্মির ক্যাম্প আছে, আর ও অন্য জাহাজ আইয়া লাগতো, আর ওখান থাকি প্রোটেক্ট করা হইতো। দেখুন আপনারা, এটা স্মৃতি হিসাবে এগুলা রাখছে না, মিউজিয়াম হিসাবে রাখছে এগুলা। আরো আছে। আচ্ছা, thank you, thank you. আমরা সিলেটি অনলাইনের পক্ষ থাকি আপনারে অসংখ্য ধন্যবাদ। দেশি পাবদা। দেশি পাবদা। তো ইনশাল্লাহ আপনারারে দেখাইলাম, অবশ্যই দেখছইন আপনারা। আর আমরা এর পরে খাওয়া দাওয়া করিয়া আমরা যাইমু কি seaside, Titanic, seaside Titanic দেখমু ইনশাল্লাহ। এখানেও আপনারা এটা হইলো গিয়া কলিজা ভুনা, কলিজা ভুনা, ইনশাল্লাহ। এখন আমি তো অন্য সাথে হইব এখন। সবেও দেখউক্কা আপনারা, অনেকগুলা আইটেম। তানরে আমরা কইছিলাম, আমরা আর একদিন একটা মিটিং করছিলাম, আমরা ভার্চুয়াল মিটিং করছি, আমরা ওয়ার পরে তাইন আমরা ইনভাইট করছিলাম। অনেক আইতাম পারছি, অনেক আইতাম পারছি না ইনশাল্লাহ। আর অনেক সুন্দর খানি এবং খুব মজার খানি তাইন রেডি করছেন আমরা লাগি। ও হইলো কি আমরার দেশি লাল শাক, আপনারা জানেন। আর ও দেখউক্কা, ও ইলিশা, আমরা পুরা বাংলাদেশ স্টাইলে আমরা যেটা চাইছিলাম, আমরা যেগুলা কইছিলাম, এটা হইলো গিয়া কালা ভুনা গরুর মাংস, আর হইলো গিয়া চাটনি তো আপনারা দেখো কত জাতর চাটনি আছে, আর ওটা হইলো গিয়া হাঁস, হাঁস আর বাঁশ দিয়া রান্ধা হইছে। মানে আজকে যে আমরা খাইরা, আমরা পুরা একবারে সিলেট স্টাইল, আমরা মানে আমরা যেগুলা খাই আর কি সব সময় আমরা, বিশেষ করিয়া দেশো যেটা আমরা এখানে ইটা বরগুনার দুই নাতি খানি একটা আছে। ম্যাঙ্গো, বিউন পাউডার ক্রিম। ইটা অইলো কি আমরা ইটা বরগুনার বুলে কিতা বনিয়াদি একটা আছে, আম, দুধ আর ক্রিম আর বিরন চাউল দিয়া ইটা অইবো, ইটা আমার খুব পছন্দীয় খানি। ইনশাল্লাহ আপনারা লগে থাকউক্কা সিলেটি অনলাইনর সব। আর অউ দেখউক্কা আমার কার্ডিফ থাকি আইছইন আমার শেখ আব্দুর রউফ তালুকদার তালই। আর ইনো তো আমার মুহিব ভাই আগে দেখাইছি আপনারারে, ইউনিটি অফ মৌলভীবাজারর সভাপতি আব্দুল মালিক, বাড়ি রাজনগর, পাঁচগাঁও। আর অইলা গিয়া আপনার ইউনিটি অফ মৌলভীবাজারর সেক্রেটারি, ক্রিয়েটার আমজাদ সানি, দেখউক্কা, চিতল মাছর কোফতা, চিতল মাছর কোফতা। বর্তমানে আছি সাউথহ্যাম্পটন, আমরা লিটন চৌধুরী ভাইর ঘরো, তাইন পুরা বাংলাদেশ স্টাইলে তাইন আমরা যেরা আইছি, তাইন খানি রেডি করছইন, অইলা গিয়া আমরা লিটন চৌধুরী ভাই, তাইন আমরারে ইনভাইট করছইন। আর অউ দেখউক্কা, অনেক ধরনর খানি রেডি করছইন, একবারে আমরা কইছলাম, আমরা তানরে কইছলাম একবারে আমরা চাইছি যে আমরা আগেও কইছি আমরা মানে পুরা বাঙালি খানি খাইতাম চাইরাম। আরো বাকি আছে। তাইন কইছইন আলহামদুলিল্লাহ, আইবা। সর্বপ্রথমে অসংখ্য ধন্যবাদ জানাই লিটন ভাইর ওয়াইফরে, খুব কষ্ট করছইন। আমরা সবার পক্ষ থাকি তানরে ধন্যবাদ জানাইরাম আমরা, এবং সিলেটি অনলাইনর পক্ষ থাকিও তানরে ধন্যবাদ জানাইরাম। অউ দেখউক্কা আপনারা ভিউয়ার্স, আপনারা দেখতা পাররা যে কত ধরনর চাটনি বানানি অইছে, আমরার দেশি চাটনি। আর জানি না অউ দেশো না, ইটা অইলো গিয়া পোনা মাছ, আর অউ দেখউক্কা, ইটা অইলো গিয়া ভিন্ডি, ইটা অইলো গিয়া আমরা লতা দি শুটকি আর ইচা মাছ। আর আমরার ইটা অইলো গিয়া রোস্ট, এরপরে অইলো গিয়া চপ, এরপরে আপনার অইলো গিয়া উড়ি মাছ, উড়ি মাছ। উড়ি আর মাছ, আর ইটা অইলো গিয়া আমরার দেশি খাট্টা। রৌ মাছর ডিম দি টমেটো। আর ইটা ডুগি দি অইলো গিয়া কোফতা। ইনশাল্লাহ আপনারারে সব রকম আমরা দেখাইমু, যেহেতু আমরা আজকে পুরা বাঙালি স্টাইলে খাইমু। আমরা সিলেটি অনলাইনর পক্ষ থাকি সব আইবো ইনশাল্লাহ, আবারও আইরাম আপনারার লগে, ভালা থাকউক্কা।